새벽 종소리 365일 묵상. 하나님의 뜻을 분별하는 삶. 로마서 12장 1절에서 2절. 너희는 이 세대를 본받지 말고 오직 마음을 새롭게 함으로 변화를 받아 하나님의 선하시고 기뻐하시고 온전하신 뜻이 무엇인지 분별하도록 하라. 2절. 우리를 그리스도인으로 부르신 이유가 무엇일까? 창조주 하나님을 믿고 예수님을 나의 구주로 섬기는 삶을 통해 나는 어떤 삶을 살아야 할까? 아마도 신앙생활을 하면서 누구나 한 번쯤은 생각해 본 질문일 것입니다. 우리가 신앙을 갖는 것은 오로지 믿음으로 가능합니다. 우리는 믿음으로 구원함을 받았습니다. 그런데 우리의 삶이 믿음만으로 저절로 온전해진 것은 아닙니다. 우리는 매일 주님의 말씀으로 채워지고 훈련을 받아야 합니다. 우리는 훈련을 통해서 하나님이 기뻐하시는 거룩한 산 제물이 될 수 있습니다. 먼저 우리는 이 세대를 본받지 말아야 합니다. 우리가 세상을 살아가고 있지만 우리가 본받아야 할 분은 오직 예수님이십니다. 세상의 가치관, 세상이 좋아하는 것을 본받지 말아야 합니다. 그것이 제일 중요합니다. 우리가 구원받았지만 여전히 세상을 부러워하고 그것을 본받아서 살아간다면 우리의 삶은 온전해질 수 없습니다. 둘째로 우리는 변해야 합니다. 우리가 진정으로 믿음을 가졌다면 우리는 믿음의 삶으로 변해야 합니다. 가치관이 바뀌어야 합니다. 하나님의 선하시고 기뻐하시고 온전하신 뜻을 분별하고 그것을 좋아하는 삶이 바로 변화된 삶입니다. 변화는 습관이 바뀌지 않으면 완성될 수 없습니다. 그래서 우리는 습관을 먼저 바꿔야 합니다. 매일매일 내 삶의 모습을 바꾸어 가야 합니다. 마지막으로 그리스도인은 하나님이 주시는 만족과 기쁨을 따라 살아야 합니다. 하나님이 옳다고 인정하는 길을 쫓아가야 합니다. 그리스도인은 세상을 주인으로 섬기는 사람이 아니라 예수 그리스도를 주인으로 섬기는 사람입니다. 내 삶 전체가 하나님께 드려지는 예배가 되어야 합니다. 내 생각, 내 습관, 내 행동이 모두 하나님이 기뻐 받으시는 예배가 되는 삶이 진정으로 우리를 부르신 목적입니다. 오늘 하루 세상에 어떤 것이 우리를 유혹해도 온전히 그 길을 걸어가는 우리가 되기를 간절히 기도합니다.